냉장고에 넣으면 오히려 부작용이 생기는 음식 탑3 알려드립니다. 3위. 양파. 냉장고에 두면 수분이 퍼져 곰팡이가 생기고 다른 음식까지 냄새가 배어버립니다. 2위. 감자. 저온에 오래 두면 전분이 당분으로 바뀌고 조리했을 때 맛이 이상해집니다. 1위. 마늘. 냉장고 속 습기로 인해 금방 싹이 트고 썩기 쉬워집니다. 정리하면 양파, 감자, 마늘은 절대 냉장 보관 금지. 통풍 잘 되는 상온에서 보관하는 게 정답입니다. 유익하셨다면 구독, 좋아요, 알림 설정 부탁드립니다.